ނުދިޔާމަ އެތަނުން އޮފިސަރުން އެއައީ އެތަނަށް. ޕޮލިސްގެ އޮފިސަރުން، ސީނިއާ އޮފިސަރުން އެތަނަށް ވަޑައިގެން އެ ބުނަނީ، ދުރަށްދާށޭ. ބުނީމަސް ނުދިޔަ ދުރަކަށް. އެބަ އިނގޭ ކަނޑައެޅިގެން ސޯއޭ މިތަނުން ދުރަށް ގޮސް އަޅުގަނޑުމެންނަށް މިކަހަލަ ކަމެއް ދިމާވާނެ، ރައްޔިތުންތަކެއް ތަޅައިގަންނާނެ، ތަޅައިގަނެފިއްޔާ މިތަނުގަ ބޮޑު މައްސަލަގަނޑެއް ދިމާވާނެ، އެއްބަޔަކަށް އަނިޔާވެ އަނެއްބަޔަކު މަރުވެ މިކަހަލަ ކަންތައްތަކެއް ދިމާވެދާނެ. ދެފަހަރު ތިން ފަހަރު ތިން އޮފިސަރަކު އަޅުގަނޑަށް އެނގިގެން ހަމަ ގައިމުވެސް އެތަނަށް ދުރުވެފަ އެތަނުން ނުދިޔަ. ދެން ކުއްލިއަކަށް އޭރު އަޅުގަނޑު މިހިރީ އައިސް މި ޖުމްހޫރީ މައިދާނުގަ. ކުއްލިއަކަށް ފެނުނީ ލޮރީއަށް އަރައިގެން ސިފައިންގެ، އެމްއެންޑީއެފްގެ ބޭކަލުން ލޮރީގަ މި ދިޔައީ. ގާތްގަނޑަކަށް ފަހެއް ހަތަރު ފަސް ލޮރީއެއް ދިޔަ، އޭގެ ފަހަތުން ހަމަ އިތުރު ހަތަރު ވެހިކަލެއް ދިޔަ ސައުންޑާ އެއްކޮށް. ދެން ދިޔަ ގޮތަށް ގޮސް އެމީހުން އެތާ ތެރެއަށް އޭރު އަޅުގަނޑު މިހިރީ ޖުމްހޫރީ މައިދާނުގަ. ދެން އަޅުގަނޑު މިތިބީ އެސްއޯ ކުދިން ކިހިނެއްތޯ މި ވަނީ ބަލަން. މި ހުއްޓަ އެސްއޯ ކުދިން އެބަ އާދެ ހިނގާލާ. އެހެންވީމަ އަޅުގަނޑު އަހައިފިން ގޮސް ކިހިނެއް ވީހޭ. ބުނީމަ އެމްއެންޑީއެފް މީހުން ގޮސް އެތަން ނަގައިފި. އޯކޭ، އަޅުގަނޑުމެންނަކީ މި މުއައްސަސާގެ މަސައްކަތް ކުރާ މި އަޅުގަނޑުމެންގެ ދާއިރާ އިތުރަށް ބޭރުން ކަވަރެއް އަޅުވަން ވެގެން އެމްއެންޑީއެފުން އައިސް ކަވަރ އަޅުވައިފި އަޅުގަނޑުމެން ދާންވީ. އެ އެމްއެންޑީއެފަށް ހަވާލުވި ހިސާބު. އެހެންވީމަ އެއްކަލަ ކުދިން ފަހަތަށް އައި. ހިނގާލާ އެ ކުދިން އައިވެސް. އައިސް އެތާ އައިރުގަ މި އަނެއް އަޅުގަނޑަށް ފެނިއްޖެ ލޯންޗުތަކާ މި ފެރީއާ އެބަހުރި އަނެއް 3 ނަންބަރު އެ ޖެޓީ ކާރީގަ. ދެން އަޅުގަނޑު ހީކުރީ އެކޭ އެތާ ތެރެއިން ބަޔަކު މީހުން ގެނެސްގެން އަރުވައިގެން ގެންދާނެ. ދެން އެމީހުން އައިސް އެތާ ޖައްސާލިއިރުގަ ތުންތުންމަތި މި ހަބަރު ލިބެނީ މި މީހުން އެތަނުން ނައިސްގެން އަމުރަށް ނުކިޔަމަންތެރިވީމަ އެމީހުން އުޅެނީ ގިރިފުއްޓަށް ފޮނުވާށޭ. ދެން އަނެއްބަޔަކު މި ބުނަނީ އެ ދޫނިދުއަށޭ. އަނެއްބަޔަކު ބުނަނީ މާފިލާ ފުއްޓަށޭ. މިކަހަލަ ހަބަރުތަކެއް ލިބެނީ. ހަމަގައިމުވެސް ދީނާ ގައުމާ މި އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެ ސަލާމަތް ކުރަން ބަޔަކު މީހުން ތަޅާފޮޅާ ގަނެގެން މާރާމާރީ ހިންގަން އުޅެނިކޮށް އެތަން ހުއްޓުވަން ތިބި ބަޔަކު ގެނެސް ދޫނިދޫ ފޮނުވާލަން ކޮބާ މީގެ އެއްވެސް ސެންސެއް؟ އެއްވެސް ސެންސެއް މޭކެއް ނުކުރޭ. ދެން އަޅުގަނޑުމެން ގޮސް ކުދިން ކައިރިން ކިހިނެއް ވީ؟ ބުނީ ނޭނގޭ ނާބޭ ތިމަންނަމެން މިހި ހުއްޓަ މިހިން މިހިން ވެގެން ތިމަންނަމެން މި އައްޔޭ ތިމަންނަމެން ދެން އިތުރަށް ސިފައިން އެތަނަށް ދިޔާ މަޑުކުރާނެކެއް ނެތޭ. ދެން ކުއްލިއަކަށް އެތާ ތިބޭ ކުދިންނަށް ވެސް ފޯނުކޮށްފަ ކުދިން ކުދިން ބުނާ ދޯ ތަޅާގަނެފިޔޭ. އެތާގެސް ތިބޭނެ ކުލައެއްޗީގަ ތިބޭ ފުލުހުން ވެސް. ތަޅާގަތީ ކުއްލިއަކަށް އެތާ. ތަޅާގަތީމަ އެއްކަލަ ފުލުހުންތައް އެތާ މަޑެއް ނުކުރީ. ދުވެފަ ދިޔައީ ގޮސް ވެހިކަލަށް އެރީ އަރައިގެން ވެހިކަލުގަ އެންމެން ދިޔައީ ހަމަ ދުންޖަހާވެ އެ އަނެއް އާޓިފިޝަލް ބީޗާ ދިމާއަށް. އެ ވަގުތު ސިފައިން މުޒާހަރާ ކޮންޓްރޯލް ކުރަމުން ކުރަން ވެގެން ސިފައިން ގޮސް ހަވާލުވީ، އެމްއެންޑީއެފުން ހަވާލުވި ވަގުތު އެއްކަލަ މެދުތެރެއިން ލައިނެއް ނީންނާނެ ނޫންތޯ؟ ދެން އަޅުގަނޑަކަށް ނޭނގެ އެތަނުން އެމްއެންޑީއެފުން ލައިން ނަގަން އެންގިއެއް ކަމެއް ނުވަތަ އެމްއެންޑީއެފުން އެތަނަށް ލައިނެއް ނާޅަނީ ކަމެއް. ހަމަގައިމުވެސް އޭރުގެ އެސްއޯ ކުދިން އައީ. އެހެންވީމަ އެސްއޯ ކުދިން އައިމަ އޭގެ ފަހުން އެކަންތައް އެތާ ތަޅާފޮޅު މި ހިނގި ގަޑީގަ އެސްއޯ ކުދިންނަށް މަޑެއް ނުކުރެވުނު. އެމީހުން ހަމަ ދުވެފަ މިދިޔަ އެތަން ކޮންޓްރޯލް ކުރަން ވެގެން. ދިޔައިރު އަޅުގަނޑުވެސް ދިޔަން ވެހިކަލްގަ. އަޅުގަނޑުވެސް ހަމަ ދިޔަ މީހެއް. އެކަމް އެތަނަށް ދާން ހެދީމަ ކާހުގެ ކޮމާންޑަކަށް ހެދީ މަސައްކަތް ކުރަން ނުދެވޭނެ ކިޔާ ބައްޓާ ވެހިކަލް ކުރިމައްޗަށް އެރީ ޑެޕިއުޓީ ކަމިޝަނަރ އަތި. އަރާ ބުނީ ނުދެވޭނެ. ކާހުގެ އަމުރަކޭ ދަންޏާ ދާން ޖެހެނީ ތިމަންނަ ގާމަތިންނޭ ތިމަންނަ ފުނޑުފުނޑުކޮށްލާފަ ކިޔާ ވެހިކަލްގެ ތަޅުދަނޑި ނަގާ. އެކަމް ވެހިކަލް ތިބި ކުދިން އެކަހަލަ ކަމެއް ވެސް ނުކުރޭ. އަތީ ގާމައްޗަކަށް އަރާގެން ވެސް ނުދޭ. އަތީ އަދިމާލެ އެއްވެސް އެއްޗެއް ނުބުނޭ. ހަމަ ވެހިކަލުން ފައިބައިގެން ދުވެފަ ދިޔައީ އާޓިފިޝަލް ބީޗަށް. އެތަނަށް ގޮސް އެތަނުން އެދިޔަ ގޮތަށް ގޮސް އެއްފަހަރު އެމްޑީޕީ ބޭފުޅުން އެއްފަރާތް ޖައްސާފަ ދެން އަނެއްކޮޅުގަ ތިބި އަނެއްބައި މީހުން އަނެއް ފަރާތަށް ޖެއްސީ. އޭރުގަ މިތާ ތެރެއިން އެ ކަންތައްގަނޑުގަ މި މީހުންގަނޑު އެއިން އަރައިގަނެ ތަޅާފޮޅާ އެގަޑި ހަމަގައިމުވެސް އަޅުގަނޑުމެން ގޮސް ރީތި ބަހުން ދުރުވާށޭ ދުރުވާށޭ ބުނި ނަމަކަށް އެތާގަ ދާނެ އެއްވެސް މީހަކު ނުހުންނާނެ. އެވަގުތު ސިފައިން ކިހާ ވަރަކަށް އެ މުޒާހަރާ ހިނގަމުންދިޔަ ސަރަހައްދުގަ ހިނގަމުންދިޔަ ކަންތައްތައް ކޮންޓްރޯލް ކުރަމުން ދިޔަ؟ އަޅުގަނޑު އޭރު ދިޔައީ އެންމެ ފަހަތުގެ ވެހިކަލްގަ އަޅުގަނޑު އިންނާނެ. އެންމެ ފަހަތު. އޭރު އަޅުގަނޑު ދިޔައިރުގަ ހަމަ އެސްއޯ ކުދިން ވެސް އެއްކަލަ މި މޫވް ކުރީ ހަމަ އެމީހުން ދެފަރާތަށް މޫވް ކުރީ. އަޅުގަނޑު އެތަނަށް ގޮސް މަޑުކުރިއިރުގަ ސިފައިންގެ ބޭފުޅަކު އައިސް އަޅުގަނޑު ކައިރީގަސް ބުނި މިތަން ތިމަންނަމެންގެ ކޮންޓްރޯލްގައި މިއޮތީ އަނެއް ދާށޭ. އޭރުގަސް އެތާ ތެރޭގަ ހަމަ މީހުންތައް ހަމަ ހޯބޯ ލަވާ ހަޅޭއްލަވާ ގާއުކާ އަޅުގަނޑު ދުވަހަކުވެސް ލޮލުން ނުދެކެން އެވަރަކަށް ގާއުކާލާފަ އޮއްވަކައެއް. އެނގޭނެކަން ޓީވީ އޭރުގަ ބެއްލެވި ބޭފުޅުންނަށް ވެސް ހަމަ އިނގޭނެ ކަންނޭނގެ އެދުވަހު ގާތަކާ އެއްޗެހި ލޭވެސް މަގުމަތީގަ އޮތް. އެ މަންޒަރު ބަލާކަށް ކެތެއް ނުކުރެވޭނެ. ހަމަގައިމުވެސް އަޅުގަނޑުމެން ގައިގެ ހުރި ލޭ ބިންމައްޗަށް ވެސް އޮހޮރިފަ އެރި. އެހެންވީމަ އެ މަންޒަރު ބަލާކަށް އެތާކަށް ހަމަގައިމުވެސް ކެތެއް ނުކުރެވޭނެ. އެވަގުތު އެތަނުން އަޅުގަނޑު ކައިރީގަސް އެމްއެންޑީއެފް ބޭފުޅަކު ބުނި ކާކު ހެއްޔޭ ތިތާގެ އިސްކޮށް ތިހިރީ، ކާކު ހެއްޔޭ ކަލޭމެންގެ ކޮމާންޑަރަކީ؟ އަޅުގަނޑު ވެސް ނަންގަތީ އަދި ކާރީ ހުރި ކުދިން ވެސް ހަމަ ބުނި އެއްވެސް ކޮމާންޑަރެއް ނުހުންނާނެ މިހާރަކު މިތާކު. އެއީ އަޅުގަނޑުމެންގެ އެއްވެސް ކޮމާންޑެއް އަޅުގަނޑުމެންނަކަށް އެއްވެސް ރަނގަޅު ކޮމާންޑެއް ނައި. އޭގެ މާނައަކީ އަޅުގަނޑުމެންނަށް ނެތޭ ކޮމާންޑަރެއް. ދެން އަޅުގަނޑުމެން އެތަނުން އަނބުރާ އައިރުގަ އައިގޮތަށް އައިސް އަޅުގަނޑުމެން މަޑުކޮށްލައިގެން މިތިބީ މި ޖުމްހޫރީ މައިދާނުގަ. ހުއްޓަ އަޅުގަނޑުމެންނަށް އެނގި ހަމަ ޑެޕިއުޓީ ކަމިޝަނަރ އެނގި ކަލޭމެންގެ ތެރެއިން ބްލޫސްގެ މާނައަކީ މި އެސްއޯ މީހުން ފިޔަވާ ބާކީ އެންމެން ދާށޭ ތިއޭޓަރ ހޯލަށް. އެ ހަމަ ހުސެން އާދަމް ބިލްޑިންގެ ތިއޭޓަރ ހޯލަށް. ތިއޭޓަރ ހޯލަށް ދާންވެގެން ކުދިން ހިނގައިގަތީ. ދެން ބައެއް ކުދިން މަޑުކޮށްލަން ތިބި މި އެސްއޯ މީހުންނަށް ކިހިނެއްތޯ ވަނީ ބަލަން ވެސް. ހުއްޓަ ކުއްޖަކު އައިސް އަޅުގަނޑު ކައިރީގަ ބުނީ ނާބިސޯއޭ މިތަނުން މި އަނެއް އޮފިސަރަކު ބުނި އަޑު އަހައިފީމޭ 200އެއްހާ ސިފައިން ފުލުހުންނޭ ތިބީ އެތާގަ. އެމީހުން މިތަނުން އުފުރާނެކޮށް ވެދާނެ. އެމީހުން މިތަނުން ގެންދަނިކޮށް ވެދާނެ. އަޅުގަނޑުމެންގެ ތެރެއިން އިސް އޮފިސަރަކު އެހެން ބުނީ. ކިހިނެއް ކެތްކުރާނީ؟ އަޅުގަނޑަށް އެނގިއްޖެ އެވަގުތު ތިއޭޓަރ ހޯލަށް އެ ގެންދިޔަ މިހެންވެގެންކަން، އެމީހުން ގެންދަންވެގެންކަން. ދެން ތިއޭޓަރ ހޯލްގަ ތިބި ކުދިން ވެސް އައިސް އެ ހަބަރު ލިބުނީމަ އައިގޮތެއް އައިސް އެކުދިން އައިސް މި އިށީނީ އެތާގަ ޖައްސާލި. ޖައްސާ އެއްކަ މި ޑެޕިއުޓީ ކަމިޝަނާ އަތި ވަޑައި ފަހަރަކު މީހަކު، ފަހަރަކު މީހަކު ނެރެ އެއްފަރާތްކޮށް އައިސޮލޭޓް ކޮށްލާ ވަކިން ބަހައްޓާލި މި މީހުން ކުށްވެރިން ބަހައްޓާ ގޮތުގަ. ދެން އަޅުގަނޑު ވެސް އަޅުގަނޑާ އަދި އިތުރު ފުލުހަކާ އައިސް ގޮސް ޑެޕިއުޓީ ކަމިޝަނާ މުނީރު އަރިހުގަ ވެސް އަޅުގަނޑު ނަންގަން ސޯ މި ކިހިނެއްތޯ މި ވަނީ މި ކަންތައްތައް މި ރަނގަޅެއް ނޫނޭ މި ދާގޮތް. ސޯގެ ދުލުން އެންމެ ފަހަރަކު ވެސް ނިކަން ވަޑައިން ބުނެލެއްވާށޭ ކުދިން ކާރީގަ ތިމަންނަމެން މީގެ ފަހުން ޣައިރު ގާނޫނީ އަމުރެއް ނުކުރާނަމޭ. އެވަގުތު މުނީރު ސޯ އަޅުގަނޑާ ދިމާއަށް ބުނި ތިމަންނައަކަށް ފޯލްސް ޕްރޮމިސެއް ނުކުރެވޭނެ. ކޮބާ މާނަޔަކީ؟ ތިމަންނަ ދޮގު ހުވައެއް ނުކުރެވޭނެ. ޣައިރު ގާނޫނީ އަމުރެއް ނުކުރެވޭނެ ކަމަކަށް ތިމަންނައަކަށް ނުބުނެވޭނެ. ދޮގު ހުވައެއް ނުކުރެވޭނެ. އޭގެ މާނައަކީ އޭނަ ކުރާނެ. ޣައިރު ގާނޫނީ އަމުރު ކުރާނެ. އެވަގުތު އަޅުގަނޑު ވެސް ނަންގަތިން ކީއްކުރަން ހެއްޔޭ ދެން ސޯ މިތާ ތި ހުންނަވަނީ. އެހެން ބުނީމަ މުނީރު ސޯ ވެސް ޖީ ފަހަތަށް. އެއްކަލަ ކުދިން އަޅުގަނޑުމެންގެ ތެރޭގަ އޭރުގަ މި އަނެއް މި ކުދިންތަކުގެ ހާލަތު ބަލަން އެތާގަ ކެތް ނުކުރެވޭތީ އަޅުގަނޑުމެން ތެރެއިން ސިފައިންގެ ތެރޭގަ އަޅުގަނޑު ވެސް މި ސިފައިންގެ ތެރޭގަ 10 އަހަރު ވަންދެން ސިފައިންގެ ތެރޭގަ އުޅުނު މިހެން ނެޝަނަލް ސެކިއުރިޓީ ސަރވިސްގަ އުޅެފަ އަޅުގަނޑު ޕޮލިސް އޮފީހަށް ބަދަލުވި. އެހެންވީމަ އަޅުގަނޑާ އެއްކޮށް ހަމަ އޭރުގަ އުޅުނު މީހުން ސިފައިންގެ ތެރޭގަ ހަމަ އެ ޓްރޭނިން ހަދަން އަޅުގަނޑު ވެސް މިހިރީ ހަމަ އެތާގެ ސްޕެޝަލް ޓާސްކް ފޯސް ޓްރޭނިން ހަދާ ވެޕަން އިންސްޓްރަކްޓަރ ކޯސް ހަދާ އެ ހުރިހާ ޓްރޭނިންތަކެއް ހަދާން އަޅުގަނޑުމެންނަކަށް ކެތެއް ނުވާނެ އަޅުގަނޑުމެންނާ އެއްކޮށް މަސައްކަތް ކުރާ މި ސަބޯޑިނޭޓާސް އެ މަސައްކަތް ކުރާ ގޮތް އެމީހުން އޭތި އެޕްރިޝިއޭޓް ނުކޮށް އެމީހުން ލައްވާ ޣައިރު ގާނޫނީ ކަންތައްތައް ކުރުވަންޏާ އަޅުގަނޑުމެންނަކަށް ކެތެއް ނުވާނެ. މީ އެއްވެސް ހާލަތެއްގަ ވަކި ސީނިއަރ ބައެއް ނަގައިގެން ނުވަތަ ވަކި އިސްކޮށް ކޮމާންޑް ކުރަން ބައެއް ނަގައިގެނެއް ނޫން މި މަސައްކަތެއް ކޮށްފައި. ނުވަތަ މީ ވަކި ކަމަކަށް މީ އަނެއް އިތުރު މިސާލަކަށް ބުނަންޏާ އޭރު ހިނގާދިޔަ ކަންތައްތަކީ އަޅުގަނޑުމެން އެއްގޮތަކަށް ހިޔާލަށްވެސް ގެނާ ކަމެއް ނޫން ވެރިކަން ބަދަލުވުމަކީ. އެއްގޮތަކަށް އަޅުގަނޑު ހަމަ ޝޮކް އެއްގޮތަކަށް ނުވިސްނަން. އަޅުގަނޑުމެން ބޭނުންވީ އަޅުގަނޑުމެން ވެރިން އަޅުގަނޑުމެން ކާރީ ޣައިރު ގާނޫނީ އަމުރެއް ނުކުރާނެ ކަމަށް ބުނެލަދިނުން. އެވަރަކުން ނުދެވުނީ. އެއީ އަސްލު މި ބޮޑަށް މައްސަލަ ޖެހުނު ކަމަކީ. ދެން މި ވީ ގޮތަކީ އަޅުގަނޑުމެންނާ ވާހަކަ ދައްކަން މި ވަޑައިގެންނެވީ އެމްއެންޑީއެފްގެ އިސް ބޭކަލުން. އެ ހަމަ މި ވަޑައިގެން އަޅުގަނޑުމެންނާ ވާހަކަ ދެއްކިއިރުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ގިނަ ދުވަސް ވެފަ އެތާ މަސައްކަތް ކޮށްފަ ގިނަ ދުވަސް ޕޮލިސްގަ ގިނަ ދުވަސް ވެފަ ތިބި މީހުންކޮޅެއް ގެންގޮސް އަޅުގަނޑުމެންނާ ވާހަކަ ދެއްކި. ދައްކާ މި ވިދާޅުވީ މި އަނެއް ކަމިޝަނާ ބޭނުންވޭ ވާހަކަ ދައްކަން. އަޅުގަނޑުމެން ކަމިޝަނާ ވަޑައިގަންނަވާށޭ ކުދިންނާ ވާހަކަ ދައްކާށޭ އޭރުން ކުދިން ނިމުނީ ކުދިން މޭގެ މާޔޫސްވެފަ ހުރިހާ ކަންތައްތަކެއް ވެސް ދިޔައީ. ދެން ކަމިޝަނާ ބޭނުންފުޅެއް ނުވޭ ވަޑައިގަންނަވާކަށެއް. ތި ގްރޫޕް އަންނާށޭ އެއީ އިސްކޮށް މިތާގަ މި އަނެއް އިސްކޮށް މި ނަންގަނީ އެކެ ގިނަ ދުވަސް ވެފަ ތިބި މީހުންކޮޅެއް އޭރުގަ އެމްއެންޑީއެފުން އައިސް އަޅުގަނޑުމެން ގެންގޮސް އަޅުގަނޑުމެން ކައިރި ބުނި. ދެން އަޅުގަނޑު ނަންގަތީ ކޮބާހޭ ކަމިޝަނާ؟ ވިދާޅުވި ކަމިޝަނާ ބޭނުންވޭ އެތެރޭގަ. އަޅުގަނޑު ނަންގަތީ ކަމިޝަނާ އެތެރޭގަ އިނދެ ތިބޭފުޅުން އައުމަށް ވުރެ މާ ރީއްޗެއް ނޫންތޯ ކަމިޝަނާ އަޅުގަނޑުމެން އަރިހަށް ވަޑައިގެންނެވިއްޔާ. އަޅެ ކަމިޝަނާ ވެސް ވަޑައެއްނުވޭ. ޑެޕިއުޓީ ކަމިޝަނާ، އެއްވެސް ޑެޕިއުޓީ ކަމިޝަނާ ވަޑައެއްނުވޭ. ކަމިޝަނާ ވަޑައިގަންނަވަން ދެކޮޅު ހެއްދެވި ސަބަބު ތިބޭފުޅުންނަށް ކިހާވަރަކަށް އެއްގޮތަކަށް ނޭނގެ، އެއްގޮތަކަށް ނޭނގެ. އަޅުގަނޑުމެންނަށް ފަހުން އިހުސާސް ކުރެވުނީ އަޅުގަނޑުމެންގެ އިންނާނެ ސިކުނޑިއެއް، އަޅުގަނޑުމެންގެ އިންނާނެކީ މީދާކޭ އުނބެއްނު. އަޅުގަނޑުމެން ހަމަ ކަނޑައެޅިގެން ސިފައިންގެ ތެރެއިން އަޅުގަނޑުމެން ވަދެއްޖެ އަލުން އަނބުރާ އަޅުގަނޑުމެންނަކަށް ނުނިކުމެވޭނެކަން ސިފައިންގެ ތެރެއިން. އޭގެ މާނައަކީ އެއްކަ ކުދިންތައް އެއްކަ މާޔޫސްކަން މަތީގަ އަޅުގަނޑުމެންނަށް އެކުދިންނާ ދިމާ މަޑުކޮށްލާށޭ ތިމަންނަމެން ކައިމެންނަށް އަނެއް ގެ ވާހަކަ އޮފިސަރުން ކާރީގަ ވެސް ދަންނަވަނީ ކިޔާ އެއްޗެއް ބުނެލާނެ މީހުން ނޯންނާނެ. އަޅުގަނޑު ވިސްނީ އަޅުގަނޑުމެންނަކީ މިޑިލް މެނޭޖްމަންޓު މަސައްކަތް ކުރާ ބައެކޭ. މިޑިލް މެނޭޖްމަންޓަކީ އަބަދުވެސް ތިރިއާ މައްޗާ ގުޅުވަދޭން ތިބޭ ބައެއް. އަބަދުވެސް. އަޅުގަނޑު ވަރަށް ފާހަގަކޮށް ވަކި ވަކި ނަންތައް ނުދެންނެވިއެއް ކަމަކު ހަމަ ފާހަގަކުރަން ވަރަށް ގިނަ ހަމަ އެތާގެ އޮފިސަރުންތަކެއް އަޅުގަނޑުމެންނަށް އެކަމަކު އަޅުގަނޑުމެން ބޭނުންވީ ސިޔާސީ ގޮތުން މަގާމަށް އިސްކުރައްވާފަ މިހުންނަނީ ކަމިޝަނަރ އޮފް ޕޮލިސްއާ ޑެޕިއުޓީ ކަމިޝަނަރ އޮފް ޕޮލިސް. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ޣައިރު ގާނޫނީ އަމުރެއް ނުކުރާނެ ކަމަށް ބުނަން ޖެހޭނެ ފަރާތަކީ އެއީ ކަމިޝަނަރ އޮފް ޕޮލިސް. އަޅުގަނޑުމެންނަށް ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލަން އެ ހަތްވަނަ ދުވަހުގެ ހެނދުނުގެ ވަގުތެއްގަ، ވަރަށް ހެނދުނު ވަގުތެއްގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ރައީސް ނަޝީދު ފުލުހުންނާ ބައްދަލު ކުރެއްވި މަންޒަރު. ރައީސް ނަޝީދު ފުލުހުންނާ ބައްދަލު ކުރެއްވި ހިސާބުން ހައްލެއް ފެނިގެން ނުދިޔަ ސަބަބެއް ކޮބާތޯ؟ އަޅުގަނޑުމެން މި ކަމިޝަނަރ އަޅުގަނޑުމެންނާ ވާހަކަ ދައްކަން ވަޑައިގަންނަވާ ވާހަކަ ވިދާޅުވެފަ، ކުދިން އެއްވެސް ކުރިން އެއްކޮށްފަ އެތާގަ ބައިތިއްބަން އެވަރުން ކަމިޝަނަރ ވަޑައިނުވޭ. ދެން އަޅުގަނޑުމެންނަށް ފެނުނީ ކުއްލިއަކަށް މި ކުރީގެ ރައީސް ނަޝީދު ވަޑައިގެންނެވި މަންޒަރު. ފެނިގެން އަޅުގަނޑު ހިތަށް އެރީ ރަނގަޅު ނިމުމެއް ނިމެނީއޭ މި ރައީސް ނަޝީދު. އަޅުގަނޑު ހިތަށް އެރީ ވަޑައިގެން ވިދާޅުވާނެ، އާ، އެހެންވީމަ މިހާރު މި ކައިމެންގެ މައްޗަކަށް ޣައިރު ގާނޫނީ އަމުރެއް ވެސް ނުކުރާނެ. އެހެންވީމަ މި އަނެއް ކުރިއަށް އޮތްތާގަ މިހެން މި އެގޮތަށް އަޅުގަނޑު ވެސް ވިސްނީ މި އެއްފަހަރު މިކަންތައް ނިމުނީ ހައްލުވީ. ވަޑައިގެންފަ ވިދާޅުވީ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އަދިވެސް ހަމަ މި ވާހަކަ ދައްކަނީ ދިވެހި ފުލުހުންނަށް. އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ ތިބޭފުޅުންނަށް މިހާރު މި ތިއްބެވެނީ ވިޔާނުދާ ކަމެއް ކުރެވިގެން. އަޅުގަނޑަށް ވެސް އިނގޭ ކަންތައްތައް ވެގެން ދިޔަ ގޮތުން ފަހަރެއްގަ ތިބޭފުޅުންނަށް ސީދާ މި ކުރެވޭ ކަމަކާ އަދި ވަދެވޭ ކަންތައްތައް މުޅިން ސާފު ނުވެ ވީ ކަމެއްގެ ގޮތުގަ ވެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ އެދެނީ ތިބޭފުޅުން ހުރިހާ ބޭފުޅުން ފުލުސް އޮފީހަށް ނުވަތަ ސިފައިންނާ މިވަގުތު ތިބޭފުޅުން ހަވާލުވެލައްވާފަ އަޅުގަނޑު ޔަގީންކޮށް އަރުވަން ތިބޭފުޅުންނަށް ދެރަ ގޮތެއް ވިޔަކައެއް އަޅުގަނޑެއް ނުދޭނަން. އޮޅިގެން ނަމަވެސް ތިބޭފުޅުންނަށް ތި ކުރެވުނީ ވަރަށް ވިޔާނުދާ ކަމެކޭ. އެހެންވީމަ ތިބޭފުޅުން ސަރެންޑަ ކުރާށޭ. ދެން ކިހިނެއްތޯ ވާނީ؟